เซฮาย สบายดี มื้อนี้บ่าวจันซื้อหมูเนาะ ซื้อกระปุกออมสินกับสาวหล้าว่าจะยัดเงิน จะยัดเงินเท่าใด ทุกคนลองรอติดตามนำกันเด้อเนาะ Let's go ไปกันเลย สวัสดีพี่น้องป้องปายเบิดสุขุสุคนเนาะ มื้อนี้พบพ้อกับบ่าวจันคือเก่าพี่น้องเอ้ย สาวหล้าสิมาหยัง มื้อนี้มาตลาด ซื้อหยัง หมู สิมาซื้อ กระปุกออมสิน กระปุกออมสินพี่น้องเอ้ยเนาะ สิโฮมเงินโฮมคำเพิ่นว่าเด้ ไปกันเลยไป ซื้อแบบใดเนาะ ติดตามนำกันเด้อพี่น้องเอ้ย นางอ้วนเพิ่นก็พาย่างตลาดมื้อนี้ กระปุกออมสินมันอยู่นอกก็มีที่จริงอะ แม่นบ่ อยู่ไส บ่ฮู้ แต่ก่อนนี่คือมีอยู่ทาง บ่มีแล้วเดี๋ยวนี้ ไป เพิ่นเชื่อมสองเครื่อง ข่อยว่าจะ นี่ตลาด ตลาดแลงพี่น้องเอ้ย ประมาณนี้ตลาดแลง คนก็สิหลายเด้อพี่น้อง ยามแลง ตอนนี้ประมาณ 6 โมงละ ใช่ โอ้ ทางนั้นก็ดู หมอดูหมอเดาเลยทางนั้น โอ้ นี่ไง เอาตัวใด โอ้ เท่าไหร่นี่ นี่มันสิเต็มอยู่บ่ แล้วตัวนี้ นี่เด้ ตัวนี้ ตัวใดก็ได้ เอาเลย บักใหญ่เนาะ โลด เอาตัวใดก็เอา ว้าว สาวหล้าเพิ่นสิเก็บเงิน อ้าว เป็นหยัง 120,000 เอาโอนก็โอน เอาสิโอน สิโอนก็ได้ ฮะ เดี๋ยวโอนเอา ให้ก็ได้ เอา เอาเงินให้ก็ได้ ประหยัดว่าซั่นเด้ ไป ได้แล้วตัวหนึ่ง หมูบักเยอหนึ่ง เดินทางกลับบ้านพี่น้อง สิซื้อหยังบ่ ว่านาง บ่กลับไป หมูซี้น หมูปลานี่ ครับ มื้อนี้จันทพรได้ตัดผมพี่น้องเอ้ย ตัดผมแล้วก็มาซื้อตัวหมูนี่แหละ กระปุกออมสิน พอได้ประหยัดเงินประหยัดคำพี่น้องเนาะ คันว่าเห็นแล้ว เห็นได้เงินแล้ว มันสิไปตลอด มันเหี่ยนะพี่น้อง ไป เดินทางกลับบ้านกันเลย กับรถคู่ใจเนี่ย รถตะเริน ไปขออันนั้นนำเนาะ นำเนาะ ลูกอ่าง ขอหยัง เพิ่นมีอันนั้นเด้ มันเป็นถุงอันนี้ ไป ถุงเวลาเขาหยอดเงิน อ้าว พี่น้องเนาะ มาฮอดเฮือนเป็นที่เรียบร้อย มื้อนี้บ่าวจันกับสาวหล้ากะไปซื้อกระปุกออมสินมา เพื่อสิออมเงินออมคำพี่น้องเนาะ บ่าวจันจำเป็นต้องพากเอา เพราะว่า เป็นหยังคือว่าพากเอา โทรศัพท์ไม่มีเสียง ไมค์บ่มีเสียงพี่น้องเอ้ยเนาะ ซื้อหมูไว้นี่เพื่อจะโฮมเงินไว้เนาะ ประมาณปีหนึ่ง สาวหล้าเพิ่นว่า สิก่อนอื่นหมดก็ต้องตัดออกก่อนเนาะพี่น้องเนาะ มาเบิ่งว่าปีหนึ่งสิ ก่อนสิยัดเงิน ที่จริงกะอยากได้ถุงได้ อยากได้ถุงเพื่อจะห่อ สาวหล้าเพิ่นว่า เอ้า มันคือว่าเหม็นๆ วะ มีกลิ่นว่าซั่นเด้ มันมีกลิ่น อาจจะเป็นสีใหม่ แล้วก็มันแตก ซื้อมาก็แตกบัดนี้ แตก บ่าวจันก็เคาะเบิ่ง มันบางแฮง เคาะบ่อนใดก็แตกเบิดเลย แตกเบิดเลยเนาะ แตกตั้งแต่ นี่แต่กลางโตจนอ้อมฮอดกลางเบื้องนี้เบื้องนั้น สอดเบิดเลย เห็นบ่ แต่เบื้องโตเบื้องนี้หาเบื้องโตเบื้องนั้น แตกเบิดเลย บ่เป็นหยัง บ่เป็นหยัง บ่าวจันว่า มันบ่พอสิตกดอก ว่าซั่นเด้ โอ้ย เป็นตาหน่าย ไมค์บ่มีเสียง เอ้ย โทรศัพท์บ่มีเสียง ถ่ายคักแน่แต่บ่มีเสียง นี่ หมูน่าฮัก ฟุ้งฟิ้งมุ้งมิ้ง บ่าวจันก็ว่า แต่ก็สาวหล้าก็ว่าสิยัดเลยเนาะ มีเงินแต่ 500,000 พี่น้องเอ้ยเนาะ ยัดตัวหมูเลยนี่ บ่ฮอด 500,000 ซ้ำนะพี่น้อง 400,000 เนาะ 450,000 50,000 ก็เอาไว้พี่น้อง นี่ ยัดก่อนเนาะ เก็บเทื่อละเล็กเทื่อละน้อยเนาะ มีน้อยเก็บน้อย มีหลายเก็บหลายเนาะ เพื่ออนาคตเพิ่นว่าเด้ เพื่อมอไซค์พี่น้องเอ้ยเนาะ อยากได้อยากมี ก็ต้องนี่แหละ หาเอา แต่จะได้ก็ต้องให้เอฟซีช่วยคือเก่าพี่น้องเอ้ยเนาะ เอฟซีช่วยเบิ่งคลิป อย่าข้ามโฆษณาบ่าวจันกับสาวหล้าเด้อพี่น้องเนาะ มื้ออื่นมื้อฮืออาจจะไปทางใหม่พี่น้องเนาะ จะไปช่วยเหลือผู้อื่นแน่ อาจจะไปกับบ่าวเจ็บเด้อ ตอนนี้สาวหล้ากับบ่าวจันก็พากันพับเงิน พับเงินก็บ่เป็นดอกพี่น้อง ลองเฮียนพับเบิ่งในยูทูบว่าเขาพับแบบใด โอ้ยเนาะ บ่เป็นธรรมชาติเลย จั่งใดมาพากย์เอานี่ ให้พี่น้องเบิ่งไปนำกัน สาวหล้าพับบ่เป็น เอ้า บ่าวจันก็พับบ่เป็นบัดนี้ ตอนนี้ก็พับแล้วเป็นที่เรียบร้อยเนาะ บ่าวจันก็บ่มีเงินติดโตเลย สาวหล้าเพิ่นยังมีอยู่เท่าใด ประมาณ 20 กว่า 20 หมื่น 20 หมื่น ว่า 20,000 กว่าพี่น้องเนาะ ภาษาลาวว่า 20,000 ภาษาไทยว่า 20,000 เนาะ 20,000 กว่า เหลือติดโตไว้ เอ้ย กับเงินใบ 50 ที่บ่าวจันเอาให้เนาะ ก็เป็น 50,000 60,000 70,000 พี่น้องเอ้ยเนาะ จะใดก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามเป็นกำลังใจให้บ่าวจันแหน่เด้อ สาวหล้าก็จุบมั่วอีก